พี่น้อง เจมส์ บอนด์ ธนกิจ ถือขันตอกดอกไม้ ขันธูปกะนำมาเลียน ขันเทียนกะนำไว้ ขันดอกไม้สิยอมม้วนนบถวายแล้ว มาขอขมาลาโทษบอสโนดกับคุณหมอกรวินแล้วพี่น้องเอ๋ย หลังจากเกิดกระแสดราม่าเนาะ กระแสดราม่า ลาวไปเว้าในรายการเอ็ดดี้ ธันเดอร์นั่นนะ ตอนว่าลาวลงจากอีสานนครศิลป์เนื่องจากมีปัญหาสุขภาพ ไปแอดมิดอยู่ต้องหลายมื้อ ก็บ่มีหมาตัวใดไปเบิ่ง บอสโนดเครียดหลายปานนี้ ปัดโธ่ ว่า มาว่าเป็นหมา ว่าบ่มีหมาผู้ใดไปเบิ่ง พะนะว่านั่นน่ะ ฟาดงวงฟาดงับไปหลายเติบ แนวใดบ่ดีของอันเจมส์ บอนด์ ธนกิจ ลาวลากออกมาเว้าเบิดพี่น้อง เป็นจั่งซั้นจั่งซี้ ป่วยว่าซั่น ป่วยหยังกะดอกกะเดี้ย ผู้ใดสิไปรู้ว่าป่วยเดือนหนึ่งลาต้องมา 20 มื้อ มาทำงานอยู่ 10 มื้อ มากะขึ้นฉากแน่ บ่ขึ้นฉากแน่ แล้วกะลาไปออกรายการนั่นออกรายการนี่ อยากหยังกะเบิกกะจ่ายให้ เบิกหยังกะจ่ายให้ เบิกหยังกะจ่ายให้ ลาวเว้าไปเบิดพี่น้องเอ๋ย บัดนี้พอแต่เว้าไปแล้วเนาะ เจมส์ บอนด์ ธนกิจ กับอันแต้มสี ก็อยู่บ่ได้แล้วเนาะ ฮ้อนฮนอนทการเนาะเฮ้ย ก็พากันฟ้าวมาขอโทษ ขอขมาลาโทษพี่น้องเอ๋ย แต่บอสโนดลาวเป็นผู้เว้าแล้วก็แล้ว พะนะว่านั่นน่ะ ลาวบ่แม่นว่าสิลากดราม่าดึงความปี 3 ปี บ่แม่นว่าสิจองเวรจองกรรมปานนั้น คันจองเวรจองกรรม โอ้ย ป่านนี้กูด่าไป 18 คลิปแล้ว พะนะว่านั่นน่ะ เป็นคนเว้าแล้วก็แล้ว เพราะว่าต่างคนต่างรู้นิสัยกัน อยู่กันมา 3 ปี เจมส์ บอนด์ก็มาขอกะโทษ ก็รู้อยู่ว่าบอสโนดเป็นผู้จั่งซี้ พะนะว่านั่นน่ะ ลาวเห็นฟ้าวโทรมาขอโทษ ลาวก็ดีใจ บอสโนดน่ะพี่น้อง เธอรู้ว่าผิดตรงไหน เธอต้องปรับปรุง เธอพูดไม่เคลียร์ การพูดของเธอพูดไม่เคลียร์ รู้อยู่เธอพูดออกไปอาจจะไม่ได้ตั้งใจว่าไม่มีหมาตัวไหนมาดูนั่นน่ะ เธอแล้วก็พูดไม่เคลียร์ด้วยว่าหมานี่หมายถึงใคร ว่าซั่นว่า เจมส์ บอนด์ก็ออกมาไลฟ์สดยาวว่าอันตอนอัดคลิปกับเอ็ดดี้ ธันเดอร์นั่น มันอัดไปชั่วโมงหนึ่ง ก็บ่รู้ว่าเขาสิตัดหม่องใด ตัดหม่องใดมาออกมาปล่อย พะนะว่านั่นน่ะ ตอนนั้นเว้ามันก็เว้าแล้วมันก็ได้อารมณ์ไป เว้าแบบบ่คิด พะนะว่านั่นน่ะ ความจริงที่ว่าบ่มีหมาตัวใดมาเบิ่งเนี่ย บ่ได้หมายถึงอีสานนครศิลป์ บางเทื่อผมน่ะรู้สึกน้อยใจ เจมส์ บอนด์รู้สึกน้อยใจ ญาติๆ อะไรทำไมล่ะ บัดยามเฮาเจ็บป่วยมา บ่มีผู้ใดมาเบิ่ง ลาวเป็นผู้สู้ชีวิต ออกจากบ้านมาเพื่อสู้ชีวิต เพราะว่ามันบ่มีหยังเลย ออกมาแบบอยากมาเป็นนักร้อง อยากมาเป็นหมอลำ เพื่อให้ชีวิตมันดีขึ้น ประมาณนี้ ประมาณนี้ พี่น้องเอ๋ย แต่เพิ่นก็ดีกันแล้วล่ะ บอสโนดบ่เครียดดอก บ่เครียดดอก เพราะว่ารู้นิสัยดีว่าบอสโนดเป็นคนปากจั่งซี้ ว่าซั่นว่านั่นน่ะ โทรมาหาพี่โนดแล้ว โทรมาหาบอสโนดแล้ว ได้ขอขมาคุณหมอกรวินพร้อม แล้วเป็นห่วงแต่ความรู้สึกคุณหมอกรวิน เพราะคุณหมอกรวินนี่รู้สึกว่าชื่นชม ชื่นชอบเจมส์ บอนด์ ธนกิจพร้อม อันชื่นชมตั้งแต่เขาว่าอยู่ฤดูกาลแรก ฮัก แล้วก็แบบว่าชื่นชมนะ ก็ย้านเฮ็ดให้คุณหมอผิดหวัง เพราะว่าคุณหมอเป็นผู้บ่มักเว้า แต่ว่าบอสโนดน่ะเว้าแวะๆ แล้วรู้นิสัยกันอยู่ แต่เจมส์ บอนด์น่ะ อันเป็นห่วงแต่ความรู้สึกคุณหมอ คุณหมอก็ว่าให้อภัย ให้อภัย ว่าซั่นว่า ให้อภัยแล้ว ว่าซั่นว่า ตกลงก็ดีกันแล้ว ดีกันแล้ว คุณหมอก็อวยชัยให้พรว่า ก็ให้ไปเจริญรุ่งเรืองเด้อ ไปเฮ็ดอันที่แนวเฮาฮักนั่นล่ะ แนวมักนั่นล่ะ ให้เจริญในสิ่งที่เฮาไป ว่าซั่น ลาวก็เว้าดีอยู่ เทิงคุณหมอ เทิงบอสโนด บ่ได้ติดใจเอาความดอก เว้าอีหยังเว้าให้มันเคลียร์ เว้าอีหยังให้มันคิด บัดนี้นะ ปากอย่าสู่ไวก่อน ให้คิดก่อน นั่นล่ะ เพิ่นดีกัน เฮาก็ดีใจนำเนาะ ข้อยน่ะบ่อยากผู้ใดเครียด บ่อยากผู้ใดซังกันเนาะ ฮักกันไว้พี่น้องเอ๋ย นั่นล่ะ จบแล้วเด้อ ดราม่าของบอสโนดกับเจมส์ บอนด์ ธนกิจ พี่น้อง จบแล้ว จบแล้วบัดเนี่ย มีชีวิตต่อไปกันด้วยดี ฮักแพงแบ่งปันกันด้วยดีแล้ว เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ